係講，這世界正經有個地方做得填放忒愁慮。毋過，𠊎俚從來就毋面對愁慮，也係承認自家个愁慮係麼个。就像到了該片，𠊎俚又做得放忒麼个呢？過後，分山項个人就做得為著你。3月初8起始，拜日到拜四，暗晡頭8點。雲頂天恁晴。